이소라씨 감사합니다 감사합니다 많이 불러주세요 저는 이런 무대 굉장히 좋아하거든요 어린 학생들이 제 노래 듣고 박수 쳐주면 너무너무 좋아요 여러분 오늘 제 노래 따라 불러주셔서 너무 감사합니다 특히 그 노래가 많이 알려져서 여러분들이 같이 따라 부르고 그러면 가슴이 막 와 미치지 그렇잖아요 이 노래 다 아실 것 같으니까 저 이렇게 같이 부르고 이런 거 참 좋아요 그거는 이제 제 노래 모든 사람이 다 알고 있다는 거잖아요 가사하고 노래를 너무 기분이 뿌듯하고 와 이래서 노래를 하는구나 이런 생각이 들거든요 나 나 용서해 너에게 이런 말 정말 같이 안 돼 다행이다 두단치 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 빠르니까 노래하기 좀 흔들죠 아아 고맙다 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 마무리 고맙다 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 소리 놀 Rachid 일은 없을 거예요 그대게 난 반한 것 같다만 눈 안 했지만 넌 너무 멋져 보여요 그대게 난 반한 것 같다만 한 뒤에라도 후회하지 않을게요